คนเฮาทุกคนมันก็มีดีมีเลวอยู่เสมอกันเบิดนั่นแหละ บ่ต่างกันดอก บ่ซั้นมันก็บ่เที่ยวเวียนว่ายตายเกิดแบบนี้ดอก ฉะนั้นแม่นความบ่ถูกใจหรือความบ่ถูกต้องบางอย่างเล็กๆ น้อยๆ อภัยให้กันนั่นแหละ ในดีมีเสีย คนที่ติดดีก็เลยเสีย เสียในความเข้าไปยึดมั่นถือมั่น ในเสียก็มีดี ถ้าเฮาเอาความเสีย ความสูญเสีย หรือความเสียใจหลายๆ อย่าง บ่ว่าจะเสียใจในตนเอง หรือผู้อื่นทำเสียก็แล้วแต่ กลับมาสอนตนเอง ก็จึงเกิดกลายเป็นดี ในดีมีเสีย ในเสียก็ย่อมมีดี แต่ว่าทั้งสองอย่างน่ะ ให้วางจิตให้มันเป็นกลางให้ได้ ถ้าติดดีก็เสีย คำว่าติดดี ยึดดี มันก็สิอวดดี มันเลยเสีย ฉะนั้นถ้าเอาเสียผู้อื่นมั่ง หรือความที่เคยผิดพลาดของตนเอง จึงเรียกว่าเสีย มาปรับปรุงเปลี่ยนแปลงตัวเอง เพื่อให้เกิดความเป็นไปตามธรรม เป็นไปตามความเป็นจริง และปล่อยวางได้ นี่แหละ จึงบอกว่าในดีมีเสีย ในเสียมีดีเป็นธรรมดา คนทุกคนก็มีดีมีเลว เกิดมานำกันนั่นแหละ เพราะความปรารถนาดี ปรารถนาสุข ปรารถนาต่างๆ สารพัด จึงเที่ยวพากันเวียนว่ายตายเกิด เพราะว่าความยึดมั่นถือมั่น คำว่ายึดมั่นถือมั่น ก็ให้มันอยากได้ดังใจ อยากให้เป็นไปตามอารมณ์ที่ตัวเองคาดคะเนหวังเอาไว้นั่นเอง จึงเรียกว่าอุปาทาน อุปาทานคือความยึดมั่นถือมั่น ถ้ายึดมั่นถือมั่นในสิ่งใดสิ่งหนึ่ง มันก็ถือมั่นในสิ่งทั้งหลายทั้งปวงทั้งเบิดนั่นแหละ ฉะนั้นถ้าเฮาขยายคำว่า อย่าเข้าไปยึดมั่นถือมั่นในสิ่งที่ควบคุมบ่ได้ สิ่งที่ควบคุมบ่ได้ ความแก่ ความเจ็บ ความปวด ความป่วย ความพลัดพราก และความบ่ได้ดังใจที่บุคคลผู้อื่นบ่กระทำตามที่ตัวเองหวัง ผู้ใดเข้าไปยึดมั่นถือมั่นในสิ่งที่ควบคุมบ่ได้ ผู้นั้นก็เป็นทุกข์ แล้วก็ทุกข์อยู่จั่งซั้นตลอดอนันตกาลพร้อม หาประมาณบ่ได้พร้อม ถ้าผู้ใดเข้าใจคำว่าบ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งที่ควบคุมบ่ได้ เว้าอีกศัพท์หนึ่ง อนิจจัง บ่เที่ยงแท้ บ่แน่นอน บ่จีรัง บ่ยั่งยืน เป็นอนัตตา คือมีความเกิด มีความดับเป็นธรรมดา บ่แช่อยู่จั่งซั้น นั่นแหละ ถ้าเฮาเข้าใจตัวนี้ เฮายอมรับ ยอมรับ ทำใจ หรือเห็นตามความเป็นจริง ปล่อยออก ปล่อยออกคือบ่หวัง นั่นแหละ ถอนอัตตาตัวตน คำว่าอัตตาตนคืออารมณ์เจ้าของเอง แล้วก็วางลงที่ธรรมชาติ ธรรมชาติก็คือสิ่งใดเกิด สิ่งนั้นก็ต้องดับ นั่นแหละ คือแปลว่าความจริง ความจริงที่พวกเฮาหลีกเลี่ยงบ่ได้เลย หาทางหลีกเลี่ยงก็บ่ได้ สัตว์ทั้งหลายหรือตัวเฮาเองเกิดมาแล้ว ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย และต้องตาย หาทางหลีกเลี่ยงบ่ได้ นี่แหละจั่งว่าธรรมชาติ ธรรมะแปลว่าความจริง ชาติแปลว่าเกิด สัตว์ทั้งหลายที่เกิดแล้ว ที่จะไม่แก่ ไม่เจ็บ ไม่ป่วย ไม่มี ที่จะไม่ตาย ไม่มี นี่เรียกว่าธรรมชาตินะ บ่ว่าไผก็แล้วแต่ ทั้งตัวเองและผู้อื่นนั่นเอง แม้กระทั่งต้นไม้ก็เหมือนกันเลย ธรรมชาติของต้นไม้ก็เหมือนกัน ต้นไม้เกิดขึ้นมาแล้ว ที่จะไม่แก่ ไม่เจ็บ ไม่ปวด ไม่ตาย ไม่มีเหมือนกัน สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา นี่คือว่าสิ่งที่พวกเฮาควบคุมบ่ได้ วางจิตวางใจ เข้าใจธรรมชาติแล้ว ยอมรับว่าสิ่งใดเกิดสิ่งนั้นดับ บ่เป็นอื่นเลย มีเกิดกับดับเท่านั้น ถ้าเฮาบังคับ คือเฮาต้องทุกข์ เข้าไปยึดมั่นถือมั่น ทุกข์เพราะการกลับมาเกิดอีกนั่น แม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วย ความไม่สบายเป็นทุกข์ ความรำพึงรำพันร่ำไรอยู่กับสิ่งที่ไม่ได้ดังใจเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ ความตายเป็นทุกข์ นั่น มันจะได้เวียนว่ายมาเกิดกับสิ่งที่เฮาเข้าไปยึดนั่นเอง จึงบอกว่าในดีมีเสีย ในเสียก็ย่อมมีดี ทั้งดีทั้งเสียนั้นวางจิตให้มันเห็นตามความเป็นจริง เฮาบ่ควรเข้าไปถือเอา ยึดเสียของผู้อื่นก็แสดงว่าอวดดีของตน ยึดดีของตนก็แสดงว่ายกตนข่มท่าน แล้วก็กลายเป็นเสียของตนเหมือนกัน บอกว่าในดีมีเสีย ในเสียย่อมต้องมีดีเป็นธรรมดา คนเฮาเกิดมาแล้วสิเป็นคนดีมาตลอด มันเป็นไปบ่ได้นะ คนเฮาเกิดมาแล้วก็ย่อมมีดีมีเสีย ก็ติดดีนั่นล่ะ อันหนึ่งจึงเจื้อมันไว้แต่เกิด ทุกคนก็ผิดพลาดได้ แต่ว่าอย่าให้บ่อยนัก ถ้าบ่อยแล้วก็ต้องพละออกเป็นธรรมดา นี่คือปัญญาว่าอันใดควร อันใดบ่ควรต่างหาก พระโมคคัลลาเพิ่นว่าเพิ่นสมัยใดเพิ่นก็เก่งคือกันนั่นแหละ แต่เฮามาสรุปรวบยอดว่าเพิ่นเก่งโดยฤทธิ์โดยเดช เพิ่นเก่งโดย เพิ่นเป็นพระอรหันต์ เพิ่นเป็นผู้เลิศ เอตทัคคะ ปานผู้มีฤทธิ์ ในอดีตกาลเก่าก่อนหลายภพชาติมาแล้ว เพิ่นก็เคยเป็นคนเลวเหมือนกัน ในสมัยพระพุทธเจ้าองค์หนึ่ง พระวิปัสสี วิปัสสี สิขี เวสสภู กกุสันโธ โกนาคมนัสสะ กัสสปะ และโคตมะ ถึงหกถึงเจ็ดพระพุทธเจ้า เบิ่ง ในสมัยนั้นเพิ่นเป็นวิทยาธร หรือเป็นผู้ฝึกกสิณเก่ง โดยอำนาจกสิณหลายอย่างนั่นแหละ เป็นผู้มีฤทธิ์ ในสมัยนั้นเกิดเป็นอาจารย์อันหนึ่งชื่อว่าทูสี ที่เรียกว่าทูสีมาร เพราะว่าจิตใจของเพิ่นนั่นน่ะ ในตอนนั้นเข้าใจว่าตัวเองเป็นผู้มีฤทธิ์ เป็นผู้มีเดช เป็นผู้กำหนดโชคชะตาของคนได้ ก็เลยอยากไปทดลองฤทธิ์กับสาวกของพระพุทธเจ้าองค์หนึ่ง เป็นผู้เลิศโดยปัญญา นั่นแหละ เข้าไปในช่องหูมั่ง เข้าไปในช่องท้องมั่ง ไปเฮ็ดให้เพิ่นเจ็บปวดมั่ง หัวมั่ง แล้วก็ถอยออกไป ทีนี้มื้อหนึ่งมีพระพุทธเจ้า พระวิปัสสีกับพระอรหันตสาวกผู้เลิศโดยปัญญาของเพิ่นกำลังบิณฑบาตเดินกันตามหลังกันมา เพิ่นเข้าไปสิงในเด็กน้อย หรือว่าข่ม หรือเข้าไปสิงสู่ในเด็กน้อยนั่นแหละ ใส่ก้อนหิน ฟาดก้อนหินใส่ถืกหัวพระสาวกองค์นั้น หัวแตกเลือดไหล ขนาดพระพุทธเจ้าวิปัสสีนี่ เพิ่นก็เหลือบตาเบิ่ง เพิ่นบ่ได้หันเบิ่งเด้ แค่เหลือบตาเบิ่งซื่อๆ เด้ โทษได้มีแก่เธอเสียแล้ว เพราะถ้าหันหน้าออก แค่หางตาเพิ่นหลุดออกจากทูสีมารนั่น แผ่นดินก็สูบลงไปเลย บ่แม่นสูบเด็กน้อยเด้ สูบจิตวิญญาณของทูสีมารนั่นลงไปเลย ส่วนเด็กน้อยก็นอนกิ้งขลอลงไปแหละ มันบ่ฮู้มาโต นั่นแหละ ไหม้ในนรกนะ มหาอเวจีนรก 1,000 ปีจ้ะ แล้วก็อุสุทานรกก็ 1,000 ปี แล้วก็เวตรณีนรกอีก 1,000 ปี คิดเบิ่ง 1,000 ปีนรกเด้ นรกทั้งสาม ตามความหนักและความเบา หนัก กลาง เบา ผ่านพ้นพุทธเจ้ามาสามพระพุทธเจ้าจึงพ้น คิดเบิ่งว่าอายุยืนขนาดใด อายุนรก พระพุทธเจ้าแต่ละองค์แต่ละองค์ โอ้ย กว่าจะเกิดกันได้ พระวิปัสสี พระสิขี พระเวสสภู พระกกุ มาพระกกุอีก ในสมัยนี้ขนาดนั้น หลังจากพ้นตัวนั้นออกมาแล้ว ในสมัยนี้ตัวเองก็เป็นสาวกเป็นผู้เลิศโดยฤทธิ์ เศษกรรมอันเล็กๆ น้อยๆ ที่ยังเหลืออยู่ ในสมัยนั้น สมัยที่เป็นทูสีมาร ก็สอนหลานเจ้าของเองให้เป็นมารคือเจ้าของเลย อยากให้เก่งคือเจ้าของ เก่งไปทางข่มเหงคน เก่งไปทางว่ากำหนดได้กับผู้อื่นนั่นแหละ แล้วสุดท้ายแล้ว ในสมัยนี้เนี่ย ตัวเพิ่นเองเดินจงกรมอยู่ มารอันเป็นหลานที่ตัวเองฝึกไว้ ในสมัยพระพุทธเจ้าวิปัสสี ก็ยังแอบสามารถเข้าไปในท้องได้ เฮ็ดให้ท้องหนัก ดุจดังว่ากระสอบทราย ย่างก็บ่อาจสามารถทำให้กายสงบระงับได้ นั่งก็บ่อาจสามารถเฮ็ดให้กายสงบระงับได้ เอ๊ะ เป็นอิหยังน้อ จึงลงมานั่งอยู่ในวิหารแห่งหนึ่ง ก็เลยระลึกลองเบิ่ง ก็เลยเห็นมารอยู่ในท้องของเอง ก็เลยบอกให้มารออกมา เมื่อมารออกมาแล้วก็ไปแอบอยู่ประตูมั่ง แอบอยู่ฝาเรือนมั่ง ฝาวิหารมั่งนั่นแหละ ก็เลยบอกกับว่ามาร สมัยกาลก่อนนั้น เฮานี่คือลุงของเธอเองนะ เพิ่นว่า ตัวเฮาเองนั่นแหละเป็นผู้สอนเธอ อย่ากระทำกรรมเช่นนั้นเลย แต่ว่าเพิ่นบ่ให้โทษ เพิ่นบ่ให้หยัง เพิ่นบอกว่าให้เลิกซื่อๆ เพราะมารในสมัยนั้นที่เป็นความผิดของเราเองที่เราได้แนะนำพร่ำสอนเธอเป็นทางที่ผิด จงไปเสียจากที่นี่ เนี่ย พระพุทธเจ้าก็ฮู้อยู่เด้ แต่ว่าบ่บอก แต่ว่าบ่ปาก เมื่อมารไปแล้ว พุทธเจ้าจึงว่า สิ่งที่ทำกรรมอันใดแล้ว ผู้ใดก็ช่าง แตะต้องพระพุทธเจ้า แตะต้องพระโพธิสัตว์ กรรมอันนั้นหนักหนายิ่งนัก โมคคัลลา โอ้ เป็นธรรมดา กรรมอันนั้นหนักหนายิ่งนัก นั่นแหละ จั่งว่าพวกเฮานั่น ถ้าฟังเรื่องราวนี่ล่ะ เฮามีชีวิตอยู่ตอนนี้ เฮาสามารถเลือกได้ อย่าให้มันผิดพลาดหนัก หนักมากคือเพิ่น ตัวอย่างของเพิ่นขนาดว่าเป็นผู้เก่งแล้วก็ดี ก็ยังสุดท้ายมาแม้พระโมคคัลลา ด้วยเวรกรรมบาปกรรมที่เคยคิดฆ่าพ่อฆ่าแม่ตัวเอง ก็ยังถูกฆ่าตายในชาติสุดท้ายนี้ บ่ธรรมดาเด้ กรรมอันเศษกรรมที่เคยมีความคิดว่าสิฆ่าพ่อฆ่าแม่นั่น ถูกโจรฆ่ามาถึง 500 ชาติ ชาติที่ 500 นี่คือเป็นพระอรหันต์แล้ว คือเป็นพระโมคคัลลาแล้ว ก็ยังถูกฆ่าเนี่ย ขนาดนั้นแหละ จั่งว่าแต่ละคน ช่วงนี้เฮาเลือกได้ ตอนนี้เฮาเลือกได้ ตอนนี้เฮาเป็นมนุษย์มีชีวิตอยู่นี่แหละ จงคิดถึงแต่เฉพาะสิ่งที่มันเป็นกุศล กุศลบ่เบียดเบียน กุศลบ่ทำลายให้ผู้ใดเสียชีวิตและทรัพย์สิน จั่งว่า ส่วนหันลงมาเรื่องปฏิบัติก็คืออย่าอยาก ถ้าบ่อยากก็บ่ปฏิบัติคือว่า แต่ว่าให้วางความอยาก ให้วางความหวังไว้ อันนั้นเป็นปลายมัน และให้ทุกคนอยู่ในปัจจุบัน คือลมหายใจเข้าออก ลมหายใจเข้าออกกับอุณาโลมนั่นแหละคือปัจจุบัน สติกับอุณาโลมและลมหายใจเข้าออก อันนั้นแหละคือปัจจุบัน วางผลมันไว้ สร้างเหตุมัน ให้มันเต็มที่ของมัน เหตุหรือปัจจุบัน หรือสติ หรือรู้สึกตัวทั่วพร้อม ก็คือลมหายใจเข้าออกกับอุณาโลม แม้นลมบ่มี แต่ว่าก็ให้อยู่ในอุณาโลม และความรู้สึกตัวในตัวเอง ภพมันเกิดบ่ได้ นั่นแหละ เพราะความคิดเฮาบ่มีหม่องไปตั้ง บ่ไปคิดถึงบุคคลสัตว์สิ่งของ บ่ไปหวัง บ่ไปรอ บ่ไปคาดคะเนกับไผ จึงบอกว่านี่คือปัจจุบันนขณะ ปัจจุบันนขณะ ลมหายใจเข้าออกและอุณาโลม หรือความรู้สึกตัวนั่นเอง แต่ว่าในที่นี้เฮาใช้หลักสูตร หรือวิธีทำของเฮา วิธีการ กรรมฐานอันหนึ่งที่พวกเฮาใช้เป็นวิธีการตัวเองก็คือจับจุดอุณาโลมนั่นเอง และเฮ็ดอยู่แค่นี้แหละ เฮ็ดไปจนตายพุ้นล่ะ ตายแล้วมันบ่มาเกิดก็แล้วกันนะ แต่เฮาเฮ็ดได้อยู่แค่นี้แหละ บ่ต้องไปหวังผลมัน อรหันตผลเป็นจั่งใด อย่างน้อยเฮาก็อยู่ในมรรค รู้จักบ่ คำว่ามรรคนี่หนทางเด้ มรรคนี่เป็นวิสุทธิมรรคพร้อมเด้ นี่เป็นหนทางแห่งความบริสุทธิ์เด้ โดยอานาปานสตินี่ นั่นแหละ รู้ลมหายใจเข้าออกกับความรู้สึกตัวนี่ เอิ้นว่ามรรค และเป็นวิสุทธิมรรค บ่ต้องไปว่า เอาอยากได้หูทิพย์ตาทิพย์หรืออรหันต์แบบนั้นแบบนี้ บ่ต้อง ทำไปเถอะ มันสิเป็นเอาเองดอก พอ